안녕하세요. 헬로 릴리스입니다. 오늘은 짧은 손톱에 잘 어울리는 귀여운 할로윈 네일을 준비해봤습니다. 다가오는 할로윈에 직접 해보셔도 좋을 것 같아요. 우선 베이스 젤을 바른 손톱을 준비해주세요. 화이트 컬러 젤을 라이너 브러쉬에 묻혀서 원을 그려줄게요. 테두리를 먼저 그리고 그 안을 채워주시면 됩니다. 저는 총 두 번 칠해줬고요. 한 번 칠할 때마다 LED 램프로 큐어링 해주었습니다. 블랙 컬러 젤을 라이너 브러쉬에 묻혀서 해골의 눈, 코, 입을 그려줄게요. 브러쉬 끝을 이용해서 콕콕 찍어주시면 됩니다. 입까지 그렸으면 큐어링 해주세요. 다이소에서 2,000원에 구매한 할로윈 스티커로 꾸며줄게요. 적당한 크기의 레터링 스티커를 떼어서 잘 붙여줍니다. 클리어 젤을 전체적으로 발라서 오버레이 해줄게요. 그리고 큐어링 해주세요. 검지 손톱은 퍼플과 오렌지 두 가지 컬러로 그라데이션을 해줄게요. 퍼플 컬러의 젤이 없어서 레드와 네이비 컬러 젤을 섞어서 사용해줬어요. 오버올 브러쉬로 두 가지 컬러 젤을 바른 다음 힘을 빼고 경계 부분을 쓸어주세요. 중간중간 키친타월에 브러쉬를 닦아가면서 컬러가 과하게 섞이지 않도록 양을 조절해주세요. 여러 번 이 작업을 반복해줍니다. 한번 바를 때마다 큐어링 잊지 마세요.
미경화제를 닦아낸 상태에서 호일을 꾹꾹 눌러 붙여줍니다. 이렇게 하면 아주 소량만 찍혀서 은은하게 반짝이는 느낌을 연출하실 수 있어요. 클리어젤을 전체적으로 바르고 글리터를 올려줄게요. 다 올렸으면 고정 큐어링 해주세요. 클리어젤로 오버레이해서 큐어링 해줍니다. 레드 컬러 젤을 라이너 브러쉬에 묻혀서 긴 물방울을 그려줄게요. 그 다음엔 U자 모양으로 물방울을 서로서로 연결해주세요. 다이소 스티커를 붙이고 아까와 동일하게 클리어 젤로 오버레이 해줍니다. 마지막으로 미경화 젤이 안 남는 탑 젤을 전체적으로 발라서 큐어링하면 할로윈 네일 아트는 완성입니다. 이번 영상이 마음에 드셨다면 좋아요와 구독도 부탁드리고요. 다음에 또 다른 네일 아트로 만나요.